อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จุ่งได้บังเกิดแก่ญาติโยมตังหลายทุกคนทุกท่าน อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าของวันจั๋นทร์ตี้ 22 เดือนกรกฎาคม พุทธศักราช 2567 วันนี้เป๋นวันเดือน 10 เหนือแฮม 2 ค่ำ เดือน 10 เหนือแฮม 2 ค่ำ ปร่ำว่าเป๋นวันจั๋นทร์ มาปะมาปบกั๋นในรายก๋านเสียงธรรมแสงอรุณ ดำเนินรายก๋านโดยอาตมาภาพ พระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้รับผิดชอบดำเนินรายก๋าน วันจั๋นทร์ วันพุธ แล้วก็วันพฤหัสบดี เวลาตี 5 จ๋นเถิงเวลา 6 โมง ใผตี้ยังบ่ลุกเตื้อ ก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย หลับลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกขวาย กิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวาย ปาหื้อลูกหลานเป๋นหนี้เป๋นค่าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ญาติโยมต้านตังหลาย ลุกเจ๊า ตื่นตั๋ว เจ๊าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อแน่สบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยมท่านผู้ฟังตังหลาย ลุกแต่เจ๊า ก้าวไปข้างหน้า ทำงานแข่งกับเวลา เพื่อพัฒนาตนเองและสังคม มาปะกั๋นในรายก๋านเสียงธรรมแสงอรุณเจ๊านี้ เป๋นเวลาตี้ปอดีปอดี เวลาตี 5 จ๋นเถิง 6 โมง วันนี้วันจั๋นทร์ ก็ยังเป๋นวันหยุดชดเชยอยู่ สำหรับราชก๋าน รัฐวิสาหกิจ หน่วยงานองค์กรธนาคาร เพราะว่าวันอาสาฬหปูจากับวันเข้าพรรษานี่ ตรงกับวันเสาร์กับวันอาทิตย์ วันนี้วันจั๋นทร์เปิ้นก็มีก๋านหยุดชดเชย แต่สำหรับรายก๋านธรรมะนี่บ่มีหยุด เว้นแต่ว่าไฟฟ้าดับ กับผู้จัดติดศาสนกิจจ๋ำเป๋น อันนี้ก็ยกเว้น แต่ถ้าว่าไฟฟ้าบ่ดับ อินเทอร์เน็ตบ่มีปัญหา ผู้จัดรายก๋านบ่ขัดข้องเวลา ก็มานำเสนอ มาอู้มาจ๋า มาปบปะศรัทธาญาติโยมตังหลายได้ ก็หลายผู้หลายท่านได้ไปปฏิบัติต๋น 2-3 วันก่อนหน้านั้น ได้ไปวัดไปวา ใส่บาตรทำบุญ ถือศีล เจริญเมตตาภาวนา ปฏิบัติตั๋วเองในฐานะจาวพุทธเรียบร้อย ก็อนุโมทนาบุญตวย ตั้งนี้ไปก็เข้าพรรษา แถม 3 เดือน 3 เดือนนี่บ่ใจ้เมินนะญาติโยม แป๊บเดียว เผลอแป๊บเดียว 3 เดือน ผ่านไป 3 เดือนนะ กึ๊ดว่าเฮาผ่านมา 5 6 7 เดือนเนาะ ผ่านกั๋นมาได้ 7 เดือนแล้วนะ เดือนสากล ถ้าเป๋นเดือนสากลนี่ก็เอา 1 มกรานะกะ ปี๋นึ่งมีอยู่ 12 เดือนน่ะ 1 มกรา 2 กุมภา 3 มีนา 4 เมษา 5 พฤษภา 6 มิถุนา เดือนนี้เดือน 7 เดือนตี้ 7 ของปี๋ก็จะหมดละ เดือนกรกฎาคมนี่มีอยู่ 31 วัน วันนี้วันตี้ 22 โอ้ เวลารวดเร็วญาติโยม ทำหยังก็ใค่ใจ๋ทำเหียเน่อ เวลาบ่ใจ้รอท่าเฮานะ จะไปรอก่อนกำเดียวก่อนนี่นะ เวลามันล่วงเลยไปอยู่ติ๊กๆ เฮาต้านตังหลาย ชีวิตเฮาจะรุ่งเรือง มีความเจริญ เฮาก็จะต้องมีแบบอย่างตี้ดี เมื่อเฮามีแบบอย่างตี้ดี เฮาก็นำแบบอย่างนั้นมาปฏิบัติ เฮาตังหลายได้หันพระสงฆ์องค์สามเณร จื้อว่าเป๋นมงคล หันพระหันเณรจ๋ำนวนนักจ๋ำนวนหลาย สมณานัญจะทัสสนัง ก๋านได้หันพระ นับว่าเป๋นมังคละเป๋นมงคล ศรัทธาญาติโยม เพราะว่าเมื่อเฮาหันได้พระ มันเป๋นมังคละมงคล ความเป๋นมงคลนั้นก็ขยายออกไป เยียะหื้อผู้ตี้ได้ปะได้หันเกิดความปีติเลื่อมใส อยากเข้าใก้ อยากฟังธรรม เกิดแฮงบันดลบันดาลใจ๋ ในก๋านตี้จะละเว้นความชั่ว ทำแต่ความดี มีจิตใจ๋ผ่องใส คนตี้มีความศรัทธา มีความยินดีในก๋านหันพระหันสมณะ เพราะฮู้ว่าสมณะเป๋นต้นแบบตี้ดีงามของชีวิต ฉะนั้นญาติโยมธรรมะก็เลยเป๋นอาภรณ์ เป๋นเครื่องประดับ ทำหื้อผู้ตี้ได้น้อมนำมาปฏิบัตินั้นน่ะ เป๋นผู้ตี้มีจิตใจ๋สงบ ตังก๋าย ตังวาจา ตังใจ๋ เป๋นผู้ตี้หื้อความปลอดภัย มีความเมตต๋าปรารถนาดีกับกู้คน ก๋านได้ปะได้หันพระ ถือว่าเป๋นมงคล เป๋นบุญอันประเสริฐ เพราะว่าเวลาเฮาหันพระสงฆ์องค์สังฆเจ้าหลายๆ ต๋น เหมือนอย่างญาติโยมเขาตี้ไปฮ่วมงานตะวาเมื่อเจ๊า ตะวาเมื่องาย งานตี้ดอยนางแก้ว งานตี้ศรีสองเมือง โอ้ พระสงฆ์องค์เณรมีนักมีหลาย พระคุณเจ้าครูบาอาจ๋ารย์มานักมาหลาย เกิ่งร้อยก่อน เมื่อเฮาหันอย่างอั้น เฮาก็กระตุ้นเตื๋อนสติเฮา หื้อเฮามีก๋ำลังใจ๋ ในก๋านฝึกฝนตั๋วเอง ในก๋านทำความดี จ๋นทำหื้อกิเลสมลทินนั้นมันหลุดออกไป ขจัดมลทินคือความตระหนี่ถี่เหนียวหื้อมันหมดมันเสี้ยงไป จิตใจ๋ของเฮาก็จะเข้มแข็งขึ้นมา นะ ฉะนั้น ในบทมงคลสูตร ก็เลยมีปรากฏว่าก๋านได้หันสมณะ เป๋นอุดมมงคล เฮาต้านตังหลายในพรรษาเนี่ย ตลอดพรรษา 7 วันไหนมา เฮาก็ไปวัดไปวา ได้หันพระ ได้หันเณร ได้หันพระสงฆ์องค์เณร เป๋นมงคล มีอานิสงส์จาใด ปรากฏอยู่ในโพชฌังคสังยุต แปลความแล้วว่า ก๋านได้หันสมณะ จะเป๋นเหตุหื้อได้ฟังธรรม แล้วมีโอกาสได้ปฏิบัติต๋าม แล้วก็ยังจะได้โพชฌงค์เจ็ด เถิงความบริสุทธิ์จากอาสวะกิเลสทั้งหลายทั้งหมดทั้งปวง จ๋นสามารถป๊นตุ๊กข์ได้ ฉะนั้นญาติโยม ต้านสาธุชนท่านตังหลาย ก๋านได้หันพระหันสมณะ ก็เป๋นสิ่งตี้ผาถนา เอาอย่างวัดเฮา แต่ละวัด ถ้าเฮาไปเฮาหันเจ้าอาวาส เฮาหันตุ๊เจ้าวัดเฮา พระสงฆ์องค์เณร เฮาก็มีความม่วนใจ๋อุ่นใจ๋ ไปวัดบ่หันตุ๊หลวง บ่หันเจ้าอาวาส บ่หันพระหันเณร ไป ไปวัดมีพระมีเณรหมอง สิ่งแวดล้อมภายนอกก็หมอง ภายในก็หมอง จิตใจ๋บ่ม่วน โอ้ วัดเฮามีตุ๊เจ้า บ่มีพระจ๋ำพรรษาตวยปู้น แป๋งวัดใหญ่โต มีสิ่งก่อสร้างใหญ่โตมากมาย แป๋งแต๊เน่อ แต่บ่มีคนอยู่อาศัย หมอง ศรัทธาญาติโยม ถ้าเฮาได้หันพระสงฆ์องค์สามเณรนี่ มันเป๋นมงคล เป๋นมังคละ นี่ ท่านผู้ฟังญาติโยมตังหลาย เฮาจะฮู้ได้อย่างใดว่า สมณะคือหยัง เป๋นอย่างใด ผู้ทำร้ายผู้อื่นบ่ได้จื้อว่าเป๋นบรรพชิตเลย เปิ้นว่าอี้ ก๋านทำร้ายนี่คือเบียดเบียนด้วยก๋ายวาจาใจ๋ ผู้ตี้เบียดเบียนผู้อื่น บ่ได้จื้อว่าเป๋นสมณะ คนตี้เป๋นสมณะ บ่ใจ้เป๋นเพราะเครื่องแบบอย่างเดียว บ่ใจ้เป๋นเพราะโกนหัวอย่างเดียว ต้องเป๋นผู้ตี้สงบระงับสำรวม เนี่ย อันนี้เฮาถึงจะยกย่องว่าเป๋นสมณะ อันนี้ลักษณะของเปิ้น ตี้เฮาจะผ่อออกโดยภายนอก ภายนอกก็มี แต่สมณะตี้แต๊จริงนั้น เปิ้นหมายเอาสมณะภายในโดย คือคนตี้ได้เข้าถึงพระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะเป๋นตี้เปิ้ง เมื่อใดตี้เฮาหันสมณะ เฮาก็ต้องหมั่นเข้าหา อุปัฏฐากฮับใจ๊ หมั่นฟังเตสน์ฟังธรรม แล้วก็นำกำสอนนั้นมาปฏิบัติ ด้วยความเคารพ ความเจริญรุ่งเรืองก็จักบังเกิดขึ้นแก่เฮาแน่นอน เหมือนจาวเมืองปาตาลีบุตร เป๋นแบบอย่างตี้ดี ก็จะขอยกเรื่องราวมาเล่าหื้อศรัทธาญาติโยมตังหลายได้ฟังดังต่อไปนี้ ในอดีตกาล ตี้ใก้ประตู๋เมืองปาตาลีบุตร มีพราหมณ์อยู่สองคน ได้ยินคนตึงเมืองคนตังหลาย ปากั๋นสรรเสริญคุณของพระมหานาคเถระเจ้า เกิดความเลื่อมใส มีความปรารถนาใค่หัน ก็เลยตกลงกั๋นว่าจะต้องไปหาต้านหื้อได้ ในตี้สุดพราหมณ์ตึงสองก็เดินทางออกจากพระนคร แต่พราหมณ์คนนึ่งเกิดล้มป่วยเสียชีวิตก๋างระหว่างทาง ก็เลยเหลือพราหมณ์คนเดียว เดินทางต่อไปจ๋นเถิงฝั่งทะเล ก็ลงเฮือมุ่งหน้าไป ไปสู่ตี้อยู่ของมหาเถระเจ้า แล้วก็ไปพักอยู่ตี้เฮือนจุลนครคาม ใก้ตี้อยู่ของมหานาคเถระ ตกเมื่อเจ๊า พราหมณ์ผู้นี้ก็จัดแจงแต่งดากะเกียมอาหารอย่างดี ไปหาพระเถระแต่เจ๊า แล้วก็ได้ยืนอยู่ตี้ต๊ายสุดของคนตังหลาย คือคนนักอะ คนนัก ตั๋วเก่าก็เป๋นคนต่างบ้านต่างเมือง ก็จะไปสูนเปิ้นก็เกรงใจ๋ ก็เลยไปอยู่ตี้ห่างไก๋ ผ่อหันพระเถระแต่ไก๋ ก็ยืนไหว้ต้านอยู่ตี้หั้นน่ะ จากนั้นเมื่อคนตังหลายทยอยปิ๊ก ก็ขยับขยายขยับเข้าไปทีละหน้อยละหน้อยด้วยความอดทน เดินเข้าไปใก้พระเถระด้วยความปีติ พราหมณ์ผู้นี้ก็ไปจับเท้า ไปจับข้อเท้าของพระเถระด้วยความนอบน้อม แล้วก็บอกว่า โอ้ พระคุณเจ้าสูงแต๊ๆ พระคุณเจ้าสูงส่งแต๊ๆ แต่ในความเป๋นจริงเนี่ย รูปร่างของพระเถระเจ้าบ่ได้สูงบ่ได้ต่ำอะหยังเต้าใดอะนะ ได้สัดส่วนปอดี พราหมณ์ผู้นี้ก็เงยหน้ามองหน้าพระเถระ แล้วก็กราบเรียนท่านต่อไปแถมว่า รูปร่างของพระคุณเจ้าบ่สูงเกินไป แต่เกียรติคุณของพระคุณเจ้าเนี่ยสูงแต๊ คุณตังหลายของพระคุณเจ้าขจรขจายไป ขยายไป แผ่ไป เบื้องบนดุจดั่งเมฆ ครอบมุงชมพูทวีปทั้งปวง แม้ตั๋วกระผม นั่งอยู่ใก้ประตู๋เมืองปาตาลีบุตรอันไก๋แสนไก๋ ยังได้ยินจื้อเสียงพระคุณเจ้า ก็อุตส่าห์เดินทางมา มากับเปื้อนสองคน ไปต๋ายก๋างตางเสียชีวิตเหียคน ก็เลยเหลือผมคนเดียว อุตส่าห์มาหาพระคุณท่านนี่ครับ เมื่อกราบเรียนพระเถระอย่างนั้นแล้ว พราหมณ์นี้ก็ได้ถวายอาหารแด่ท่านพระเถระ แล้วก็จัดแจงบาตรจีวร เสร็จเรียบร้อยก็ตั๋วเก่าก็ขออุปสมบท ขอบวชในสำนักของพระเถระ เมื่อได้รับก๋านบวชแล้วก็มีความเปียรเฮียนกรรมฐาน เป๋นคนว่าง่ายสอนง่าย ตั้งอยู่ในโอวาทของอุปัชฌาย์อาจ๋ารย์ได้ 2-3 วัน บรรลุอรหันต์ เสร็จแล้วก็หมดอายุขัยไปนิพพาน บ่ต้องมาเวียนว่ายต๋ายเกิดในสังสารวัฏนี้แถมต่อไป จากเรื่องราวตี้นำมาเล่าหื้อท่านผู้ฟังตังหลายได้ฟังนี่ เฮาจะหันว่า เพียงแต่ได้ยินจื้อเสียงเกียรติคุณ พราหมณ์ผู้มีบุญนี่ก็เกิดความเลื่อมใส ถึงแม้หนตางจะยาวไก๋แสนไก๋ ลำบากเพียงใด ต้านก็ปรารถนาจะได้เข้าใก้ ได้หันสมณะ ได้ฟังเตสน์ฟังธรรม แล้วก็เต๋มใจ๋ตี้จะปฏิบัติต๋ามกำสอนของต้านตวย จ๋นในตี้สุดก็บรรลุจุดหมายสูงสุดของชีวิต ท่านผู้ฟังญาติโยม เฮาตังหลายเกิดมาเนี่ย เกิดมาเปื้อสร้างบารมี ถึงแม้ว่าภพนี้จาตินี้ของเฮา เฮาบ่ได้บรรลุธรรม บ่ได้สำเร็จธรรมอะหยังเหมือนพราหมณ์ แต่ก็ขอหื้อหมู่ศรัทธาเฮาต้านตังหลาย ตั้งอกตั้งใจ๋สร้างคุณงามความดี สร้างบารมี แป๋งก๋ายวาจ๋าใจ๋ของเฮาหื้อสะอาดบริสุทธิ์ ต๋ามแบบอย่างตี้อริยะเจ้า ครูบาอาจ๋ารย์เจ้าเปิ้นได้ทำมาเก่าก่อน เมื่อเฮาได้เยียะได้ทำอย่างอี้แล้ว ก็จะได้เป๋นประวัติชีวิตของเฮาตี้ดีงาม ติดตั๋วเฮาไปสู่ภพหน้าเบื้องหน้า เมื่อเฮาเถิงเวลาได้ระลึกจาติหนหลังตั๋วเก่า ก็จะมีแต่ความปีติปราโมทย์เบิกบานใจ๋ ระลึกอย่างใดก็อย่างตะวาเนี่ย เฮาไปเยียะอะหยังพ่อง ตะวันซืนเฮาไปทำอะหยังพ่อง นึกเถิงเมื่อใด ก็จุ่มใจ๋อึกมึก ม่วนใจ๋ จุ่มใจ๋ ได้ไปกิ๋นไปตานครบหมด ตั้งแต่เจ๊ามืดจ๋นเถิงบ่ายจ๋นเถิงค่ำ นี่ ท่านผู้ฟังญาติโยม ก๋านสร้างความดี ก๋านสร้างบารมีด้วยอาก๋านตี้เบิกบานแจ่มใส ก็ทำความเบิกบานแจ่มใส บ่ใจ้ตั๋วเอง คนอื่นตวย ใผได้ปะได้ปบ ใผได้หัน เขาก็จะมีความเบิกบานสดชื่นไปตวย เพราะกระแสแห่งความดีตี้เฮาทำนั้นนะ ฉะนั้นหื้อหมั่นสร้างความดี ฉะนั้นหื้อหมั่นสร้างความสดชื่นแจ่มใส ตั้งใจ๋ปฏิบัติธรรมเป๋นประจ๋ำ ทำใจ๋ของเฮาประคับประคอง เนี่ย จะไปหื้อแวบไปแวบมา จะไปกึ๊ดเถิงเรื่องราวต่างๆ ตี้ผ่านไปแล้ว มันเป๋นอดีต อยู่กับปัจจุบัน เมื่อเฮาทำอย่างอี้ได้ ก็ทำหื้อใจ๋ของเฮาสงบร่มเย็น จิตใจ๋ของเฮาก็เบิกบาน นะ ยากตี้จะหาอะหยังมาเปรียบได้ ศรัทธาญาติโยมต้านตังหลาย นะ ก๋านเดินตางตี้จะไปสู่จุดหมายปลายตางในชีวิตของเฮาตี้เฮาปรารถนาเนี่ย เฮาตังหลายกู้คน เฮาจะต้องฮู้ว่าจุดเริ่มต้น เฮาจะเริ่มต้นตี้ไหน หนตางตี้เฮาดำเนินไปนั้นเป๋นอย่างใด มีสุขกา มีตุ๊กข์กา เป๋นตางบุญกา ตางบาปกา ถ้าเฮาเดินตางไปตางบาป เฮาก็ได้ฮับผลบาป ถ้าเฮาเดินตางไปตางบุญ เฮาก็ได้ฮับผลบุญ เนี่ย เฮาจะได้เลือกเส้นตางตี้ถูกต้อง กิ๋น เฮายังใค่กิ๋นของดีๆ เอาใส่ปากใส่ต๊อง นุ่งย้อง เฮาก็ยังใค่ใส่เสื้อผ้าตี้มันดีมันงาม แต่คุณงามความดีเนี่ยหยังเฮาเถิงบ่ปฏิบัติ เนี่ยหยังเฮาเถิงบ่เลือกคัดสรร อันของกิ๋นเนี่ย ของบ่ดีเฮาบ่เอาใส่ปากใส่ต๊องเฮาลอ ของบูดของเน่าของสกปรก นะ ใค่กิ๋นดีๆ เนี่ย เอาบำรุงร่างก๋าย ใค่หื้อร่างก๋ายแข็งแรง ใค่กิ๋นอาหารตี้มันดี อาหารเป๋นยา กิ๋นอะหยังตี้มันปลอดสารพิษ มันเป๋นพิษเป๋นภัย ร่างก๋ายตี้เฮาจะแต่งย้องน่ะ มันสกปรก เสื้อผ้าเหม็นโอเหม็นสาบ เฮาก็บ่เอามานุ่งมาย้อง ก็เลือกเอาเสื้อผ้าตี้มันงามมันดี แต่คุณงามความดีเนี่ยหยังเฮาบ่เลือกปฏิบัติ เอาดีๆ บางทีกิ๋นดีแต๊ แต่งตั๋วดีแต๊ ก๋ายบ่ดี ปากบ่ดี ใจ๋บ่ดี เนี่ย บางทีแต่งตั๋วดีๆ ไปจี้ ไปปล้น ไปคด ไปโกง เนี่ย ญาติโยมตังหลาย บางทีแต่งตั๋วดีแต๊ ชอบนินทาคนอื่น เนี่ย ชอบตำหนิ นินทาคนนั้น นินทาคนนี้ เนี่ย แต่งตั๋วดีแต๊ วาจ๋าบ่ดี กำอู้บ่ดี แต่งตั๋วดีแต๊ จิตใจ๋บ่ดี เนี่ย แล้วมันจะไปเอาดีตี้ไหนมา ดี มันก็ต้องดีหื้อครบตึงสามอย่างนี้ มันเถิงจะเป๋นบุญล้วนๆ นะ บ่ใจ้ว่า โอ้ แต่งตั๋วก็ดี กิ๋นก็ดี แต่ว่ามุ่งไปสู่อบายมุข แต่งตั๋วจะดีอะ ปะ ไปกิ๋นเหล้าเมายา เถิงเวลาเมามาเนี่ย ก๋านแต่งตั๋วบ่ดีแล้วนะ เสื้อผ้าขาดลุ่งลิ่ง เมากิ้งไปต๋ามปื๊น เป๋นขี้เปอะ เป๋นขี้ฝุ่น เตื้อก็เสียดาย แต่งตั๋วดีเป๋นท่า แล้วบ่เป๋นท่าสักกำ แต่งตั๋วจะดี บ่กองเหล้าเข้าปากมาแล้ว อู้บ่ดีละ นะ กระโชกโฮกฮาก ชอบตี๋ ชอบต่อย ชอบมีเรื่อง มัวแต่ไปสนใจ๋สิ่งตี้ไร้สาระ ชีวิตของเฮานี่นะ ญาติโยม เฮาจะต้องเดินทางตลอดสายนะ จะไปแวะหลงตางกะ แผนที่ก็มีแล้ว เข็มทิศก็มีแล้ว คนจี้บอกตางก็มีแล้ว เพียงแต่ว่าเฮาเองบ่ยอมตี้จะลงมือเตียวไปตางนี้ เนี่ย เฮาก็จะไปสู่จุดหมายชีวิตตี้บ่ถูกต้อง แล้วมันก็บ่ปลอดภัยนะ ญาติโยม มีกำอู้อยู่ว่า ก๋านเริ่มต้นตี้ดี มีชัยไปกว่าเกิ่งนึ่ง วาสานี้เฮาจะเริ่มต้นอย่างใด ตั้งใจ๋เอา เพราะว่าจุดเริ่มต้นเนี่ย มันเป๋นสิ่งสำคัญ ถ้าเฮาเริ่มต้นผิด มันก็บ่เถิงจุดหมายนะ แต่ถ้าเฮาเริ่มต้นถูก ถูกตี้ถูกตาง มรรคผลก็เกิดขึ้น ต๋ามแนวตางของอริยะเจ้าตังหลาย เฮาก็สามารถไปสู่เส้นชัย ไปเถิงความสุขตี้แต๊จริงได้เนาะ ก็ขอฝากสิ่งละอันพันละน้อย เล็กๆ น้อยๆ เอามาฝากมานำเสนอหื้อกับป้อออกแม่ออกศรัทธาญาติโยม ท่านผู้ฟังตังหลาย อันตี้มันเฮงไปกา ฟังแล้วบ่ถูกใจ๋ บ่ถูกหู มันแสลง ก็ต้องขออภัย แต่ถ้ากึ๊ดว่าเป๋นธรรมะ ขัดเกลาจิตใจ๋ โอ้ ดีแต๊ลู อันนี้คือแป๋งใจ๋ไปอย่างอี้ก็จะได้ฮับเต๋มๆ แต่ถ้ายังแย้งอยู่ในใจ๋ มันก็บ่ได้นะ ศรัทธาญาติโยมตังหลาย อ้าว ปอสมควรแก่เวลา ตี 5 กับ 40 นาที ก็ตั้งวันนี้ไปจะมาอู้มาหื้อรายละเอียดตี้เฮาจะเดินทางไปตานเตียนกั๋นเนาะ เดือนหน้านี้แล้ว กรกฎาสิงหา หมดกรกฎานี้ก็จะได้ไปกั๋น เดือนหน้านี้ก็ ข้างแหมเดือนน่ะเนาะ เพราะว่าเดินทางวันตี้ 23 สิงหา 23 สิงหานี่เป๋นวันศุกร์เน่อ ก็เกียมกั๋นเหีย และบ่าเดี่ยวนี้บ่ต้องบอกแล้วว่ารถจะมาเพิ่มอี้นะ ก็ขออนุญาตแจ้งบอกว่าถ้าจะไปตวย ต้องหาตี้พักเอง ไปตวยได้เน่อ บ่ขัดข้อง แต่ต้องแจ้งนะ ต้องมาบอก แบบว่าใจ๋ใค่ไป แต่ว่าบ่ฮ่วมอะหยังกับเปิ้นสักอย่างนะ เปิ้นร่วมบุญก็บ่ฮ่วม อันนี้ใจ๋ก็ใค่ไปแอ่วแต๊ๆ อันก็ไปเหียวันนี้วันพูกเหีย บ่ต้องไปฮ่วมกั๋นสิงหาปู๊นแล้ว ถ้าเกิดว่าไปแล้วบ่ฮ่วมอะหยังกั๋นอี้นะ แต่ถ้าเฮาตั้งใจ๋จะไปตวยกั๋น เปิ้นตึงว่า ไปตวยกั๋นอี้ลอ ไปตานตวยกั๋นก่อ เนี่ย เวลาเฮาไปจวนกั๋นเนี่ย เฮาตึงอู้จาอี้ลอ ไปตวยกั๋นเนาะ เมื่อจะไปตวยกั๋นแล้วก็ต้องไปตวยกั๋นนะกะ เมื่อไปตวยกั๋นก็ต้องฮ่วมกิจกรรมกั๋นนะกะ บ่ใจ้ว่า โอ้ เฮาไปบ่ดายหรอก แล้วบ่ฮ่วมอะหยังสักอย่างอะ เปิ้นมีส่วนร่วมอะหยังก็บ่มีส่วนร่วม โอ้ เฮาจะได้ไปกิ๋นตวยลู่ ไปกึ๊ดอย่างอี้ก็บ่ถ้าไปอะ รวมตั๋วกั๋นแล้วก็ปากั๋นไปวันพูกวันฮือนี่คนเดียวเหีย นี่เนาะ มันก็ต้องแยกกั๋นเนาะ แต่ถ้าเฮาเลือกตี้จะไปตวยกั๋น ก็ต้องไปร่วมกิจกรรมเปิ้นเยียะอะหยัง เปิ้นทำอะหยัง ต่างได้ฮู้ได้หัน อันเปิ้นจะไปร่วมกั๋นจะใด เป๋นคณะจะใด คณะเดินทางอี้เนาะ เฮาไปฮ่วมกั๋นเนี่ยมันดี มันเป๋นพลัง โอ้ คน 300-400 ไปเวียนเตียนรอบพระธาตุพนม แห่ผ้าห่มพระธาตุ มันจะไปมีตี้ไหนแหมเตื้อ บ่มีแล้วกา กู้เตื้อเฮาก็ไปสามสี่คนนะ ไปครอบครัวเหีย ไปกลุ่มทัวร์เหีย เต๋มตี้ก็ 10 ป๋าย บางคนก็หุมนะ คนหลายนี่ มันเป๋นพลังดี ต่างคนต่างกำกั๋น เวลาสวดมนต์มันก็หึมไปเลย แต่คนตี้บ่หุมคนหลาย อันนั้นก็แล้วแต่วิถีของเปิ้น อาตมาไปก็ เฮาก็มีความเจื้อมั่นว่ามันเป๋นพลังจาวพุทธ พลังจาวพุทธแสดงหื้อเปิ้นได้หัน นะ บ่ฮู้ เฮาอู้ก็มีกำอู้บ่ดาย แสดงออกมากะ มีกะกำอู้ว่าเฮาเชิดชูพระพุทธศาสนา มีกะกำอู้ว่าเฮาหุมวัดหุมวา เฮาหุมไปตี๋นไปตาน เฮาไป มันเป๋นกำอู้บ่ดายอะ เฮาจะแสดงออกมาอย่างใด เนี่ย เนาะ เฮาก็ไปฮ่วมกั๋น คนตี้ปอไปได้น่ะเน่อ บ่าเดี่ยวนี้ รถก็เช็คผ่อแล้ว ก็ร่วม 50 กั๋นเหมือนกั๋นนะ ร่วม 50 กั๋น ใผตี้บอกว่า โอ้ บ่สะดวกเรื่องห้องน้ำห้องหยัง นอนวัดบ่สะดวก ก็อันนั้นไปเซาะหาตี้นอนเองเน่อ จะไปบอกหื้ออาตมา ต้านพระครูเซาะตี้นอนหื้อก่อน โอ้ อาตมาบ่ฮู้เรื่องเน่อ บ่เข้าใจ๋ ฮะ คนมันนักมันหลาย จะไปตวยใจ๋หื้อหมดกู้คน มันเป๋นไปบ่ได้ ฉะนั้นเรื่องส่วนตั๋วของเฮา จะไปมาหื้อตุ๊เจ้าจัดก๋านหื้อหยังอ่ะ เฮาใค่นอนดีๆ เฮาก็เซาะตี้นอนเอง แถวๆ นั้น รถเขาตึงฮู้ แต่ใผสายลุย เปิ้นอย่างใดอย่างอั้น มันก็คืนเดียวบ่ได้ต้าน หัวเถิงหมอนก็คือหลับ บางทีนี่ มันบ่หลับนะ อู้หยังกั๋นบ่ฮู้ เถิงเวลามันหลับนะ เนาะ เมื่อวานก็หลับเหรอ หลับในรถแล้ว เปลี่ยนตี้เปลี่ยนหยังบ่หลับ นอนก็ตึงบ่หลับ อ้าว บ่หลับก็มา มา ใผบ่หลับก็มานั่งสวดมนต์ ใผบ่หลับก็มานั่งฟังธรรมมา เปลี่ยนกั๋น พระสงฆ์ตี้ไป เตสน์ธรรม บรรยายธรรมเนาะ เดี๋ยวมันตึงหลับ หลับก็หลับหั้นเลย ใค่หลับก็หลับไปเลย สบาย ถ้าสายลุยนี่นะ ไปแบบสมถะ บ่ได้ไปแบบหรูนะ ใผตี้กึ๊ดคาดหวังว่า โอ้ ต้องมี ต้องนอนโรงแรมก่ะ นี่ อันนั้นก็ไปเซาะคนเดียว จะกิ๋นดีๆ จะนอนดีๆ นี่นะ ไปอย่างอาตมาเขานี่คือไปดูแลตั๋วเอง บ่ใจ้ไปหื้อคนนั้นคนนี้มาต้องเอาใจ๋ต้องดูแลนี่ โห อันก็อยู่บ้านเหีย ถ้าไปอะ เน่อ ญาติโยมตังหลาย ก็บ่าเดี่ยวนี้เรื่องรถเรื่องหยังนี่ ถ้าว่าเข้าสู่เดือนสิงหา จะเริ่มเอาจื้อมาอ่านมาอู้ว่ารถคันใดส่งจื้อมาแล้ว จะไปหื้อเปิ้นได้เอาจื้อ ประกาศเอิ้นหาออกสถานีก่ะ เออ มันอายหื้อเปิ้นอะ มันบ่ใจ้ว่าเฮาจัดตี้เดียวบ่ได้ บ่ใจ้อู้กับคนคนเดียวบ่ได้ อู้บ่าเดี่ยวนี้ได้ยินตึงเมืองอะ แล้วอาตมาจะอู้แถม 15 วัน จากนี้ไปนะ 15 วันก็คือจากนี้ไป วันนี้วันตี้ 22 เนาะ เออ มันเถิงก้า 10 กว่าวันแล้วก็ไปเถิงวันตี้ 1 อะ เนาะ วันนี้ 22 อะ เออ แถม 10 วันแล้วก่ะ อาตมาจะอู้ไปแถม 10 วันนะ เนี่ย วันพูกมาเจ๊าก็จะอู้เหียน้อย มาเจ๊านี่จะอู้เจ๊าไหนสักเกิ่งชั่วโมง เกิ่งชั่วโมงเองนะ แล้วก็มาค่ำนะ มาค่ำมาแลง ถ้ามีจังหวะเวลาก็จะอู้น้อย มาคืนอี้นะ ก็อู้เหียน้อย แล้วก็คืนวันปุธ วันปุธ ปุธวันพูกวันฮือนี่นะ ปะจะได้อู้ก็ปุธวันตี้ 31 เพราะว่าเป๋นปุธตี้ 5 ของเดือน ปุธหน้านี่บ่ใจ้เตื้อ ปุธหน้านี่เป๋นอาจ๋ารย์พระมหานพดล สุวรรณเมธี มจร ลำปาง ปุธ 24 นี่ อาตมาจะไป จะอู้ปุธ 31 เมื่อคืนปู้นเนาะ ก็เอามาอู้กั๋น บ่เข้าใจ๋หยังก็โทรมาถาม จะไปเก็บงำคนเดียวแล้วจะไปตี๋ความหมายไปเลย มันจะยุ่งหมู่ เออ ในเมื่อเฮาเลือกจะไปแล้วเฮาก็ใส่ใจ๋เหียน้อย ฟังเปิ้น อาตมาก็จะก้อยๆ อู้ วันไหนก็เอาข้อมูลหื้อน้อยน้อยๆ เจ๊านี้จะอู้เถิงเรื่องก๋ำหนดก๋านไปเหีย ออกก้ารถเหีย ก๋านแต่งตั๋วเหีย อี้ก็ปอ ถ้าอู้นักล้ำบ่จ๋ำ ก็เดี๋ยวจะลืมนะ ก๋ำหนดก๋านไปนี่ก็ไปวันตี้ 23 ส่วนจะไปตี้ไหนรายละเอียดปลีกย่อยลงไปนี่ ใผตี้มีเฟซมีไลน์ก็ไปเซาะอ่าน แต่คนตี้เปิ้นบ่มีเฟซบ่มีไลน์ก็ถ้าฟังไปตึงวันตึงวันตึงวันเน่อ แต่เบื้องต้นก็ฮู้ก๋ำหนดไว้ว่าสิงหา 23 สิงหา ออกเดินทางเมื่อเจ๊า นะ แต่ละพื้นตี้ก็กะเอาคนเดียวอะ เมืองฝาง เมืองแม่อาย ปู้นก็ได้ออกปู้นค่ะ เตี้ยงคืนปู้นก็บ่ฮู้นี่ เพราะว่าเฮาออกจากดอยหล่อนี่ตี 4 ออกจากเจียงใหม่ตี 4 ก็ไปแจ้งแต่หมู่ลำปางเนี่ยก็มาผ่อ กั๋วจะล้อหมุนได้ ตี 3 เกิ่งนี่รถต้องไปไล่ฮับคนแล้วนะ บ่ใจ้ว่าตี 4 ยังอยู่บ้านนี่อยู่ มันจบข่าวเหมือนกั๋นนะ ตี 4 นี่รถต้องอยู่บนถนนสายลำปางเจียงใหม่แล้วนะ บ่ใจ้ว่าตี 4 นี่ก่ำลังทยอยไปไล่ฮับคนนี่ก็ เออ จะบ่ตันเปิ้นก้า เนาะ ชุดแรกนี่หื้อไปเอาเบอร์ตี้กาดตุ้งเกวียนนี่ อาตมาจะอยู่ตี้หั้นรอเกิ่งชั่วโมงปอละ ใผจ๊าก็ไปเอาอุตรดิตถ์ปู๊น เบอร์ติดรถ นี่นะ จะรอสองจุด รอตี้กาดตุ้งเกวียนหนึ่งจุด แล้วไปรอตี้ปู๊น อุตรดิตถ์ปู๊นเนาะ เป๋นจาใดเถิงไปรอปู๊น เนี่ยหยังบ่รอลำปาง ก็หมู่ตี้เปิ้นอยู่เจียงฮาย เปิ้นอยู่วังเหนือ แล้วเปิ้นไปแหมเส้น เปิ้นจะออกตางตรงปู๊น มา เปิ้นจะปิ๊กมาตุ้งเกวียน แหมเปิ้นไปปิ๊กมาจาใดอ่ะ ยะ เฮาก็ต้องเอาจุดตี้มันรวมกั๋นปู๊นก่ะ เนาะ ก็ก๋านติดเบอร์รถนี่คือว่าติดแล้วบ่ใจ้ว่า หื้อขี่เรียงกั๋นอย่างอั้นโด บางคนก็มาเจาะจง ต้านอาจ๋ารย์ขอรถเบอร์ตี้ติดกั๋นเน่อ ของอี่แม่เบอร์ 5 เอาเบอร์ 6 หื้อคนนี้เน่อ เนี่ย ก๋านติดเบอร์รถนี่คือติดหื้อว่าหมายไว้ว่ารถเฮาเบอร์นี้ จะได้บ่หลงรถ เฮาจะไปเอาเบอร์ติดกั๋น เบอร์หยังก็ติดไปหมดอะ บ่เกี่ยวกั๋นนั่นนะ เออ เบอร์ใดเบอร์หยังก็ติดไปเต๊อะ หื้อเปิ้นฮู้ว่ารถจากเจียงใหม่ ละปูน เจียงฮาย ไปตานเตียน อี้บ่ได้ เวลาไปตวยกั๋นไปมันบ่ใจ้เรียงกั๋นโด ต่างคนต่างไปอะ เออ อาตมาเพราะว่าเกยเยียะมาแล้ว บอกหื้อเรียงบ่เรียง เปิ้นบอกหื้อเรียงเบอร์ 1 เบอร์ 2 เบอร์ 3 เบอร์ 4 เบอร์ 5 ก็เดี๋ยวเบอร์ 11 ลู่แซงไปปู้นละ ระยะหลังๆ มา บ่เรียงบ่เริงอะ ใผใค่ไปก่อนก็ไป แต่ว่าจะจัดแถวไป กำไหน 10 10 10 ขบวนละ 10 กั๋นนะ ขบวนละ 10 กั๋น ก็มาอั้นมันยากเนาะ เฉพาะผู้ตี้เป๋นคนขับนี่ ก็ใค่ใจ๋บอกหื้อเขามาเข้ากลุ่มเน่อ ผู้โดยสารบ่ต้องเอามาเข้ากลุ่ม อันนี้กลุ่มตี้ตั้งขึ้นมา กลุ่มไลน์เนี่ย เฉพาะกลุ่มคนขับรถ แล้วผู้โดยสารบ่ต้องเอามาเข้ากลุ่ม เพราะมันยุ่งนะ ยุ่งจะใด มันส่งไปเลยอะ ส่งรูปส่งอะหยังบ่ฮู้ อันนี้เปิ้นจะเอาก้างานไปตานเตียน ส่งตี้ไหนก็เอาเบอร์อาตมานี่หื้อเขา แล้วหื้อเขาสมัครเข้ามา เฮาจะฮู้เรื่องก่อ หื้อเขาแป๋งหื้อกะ เบอร์อะหยังก็เบอร์เนี่ย ออกวิทยุตึงวันตึงวัน 0998366322 จะไปหื้ออาตมาได้ไปดึงกำคนกำคนกะ โอ้ วันวันนึ่งมันบ่ใจ้มีก๋านฮ่อมเดียว หื้อเขาเข้ามา อาจ๋ารย์ ดึงคนนั้นเข้ามากำเด้อ มันบ่ใจ้คนคนเดียวนะ เดี๋ยวนี้ประมาณ 50 คน 50 กั๋นนี่ ในกลุ่มต้องมี 50 คนน่ะ กั๋นละนึ่งคนนะ ตั้งนี้ไปนี่เถิงวันตี้ 1 เน่อ แล้วก็จะมีบัญชี ถ้าคนขับรถคนไหนยังบ่เข้ามาเตื้ออี้นะ ก็จะต้องมีมาตรก๋านต่อไป แสดงว่า นึ่ง คนตี้ติดต่อรถน่ะบ่สนใจ๋ สอง คนขับบ่สนใจ๋ อันนั้นก็ตกขบวนไป บ่ฮู้เรื่องหยังกับเปิ้นน่ะ เปิ้นแจ้งอะหยังในไลน์ บ่ฮู้เรื่องหยังกับเปิ้นน่ะ เนาะ อันนี้เน่อ อันนี้ก๋ำหนดวันแล้ว ต่อไปเรื่องก๋านแต่งตั๋ว วันตี้ 23 ตี้จะไปนี่ก็ฟรีสไตล์ จะแต่งตั๋วอย่างใดก็ต๋ามใจ๋ วันตี้ 23 นะ แต่วันตี้ 24 นี่เน้นเป๋นชุดขาว เพราะว่าเป๋นวันตานเนาะ เป๋นวันตาน วันตานนี่จะต้องชุดขาว ตกเมื่อแลงมา ก็ตี้เฮาจะสวดมนต์ทำวัตรนั่นก็ ขอเป๋นเสื้อตี้แป๋งหื้อ อันเสื้อตี้แป๋งหื้อเนี่ย จะแจกคนขับรถ เฉพาะคนขับรถนึ่งตั๋ว เสื้อนี่นะ เสื้อนี่ ตังหน้าจะปั๊มฮูปพระธาตุดอยสุเตพกับฮูปธาตุพนม ใจ๊จื้อโครงก๋านว่า ตานเตียนอีสานล้านนา อีสานสัญลักษณ์ก็พระธาตุพนม ล้านนาสัญลักษณ์ของเฮาก็ดอยสุเตพ ตังหน้านี่นะ จะเป๋นฮูปธาตุ ตังหลังก็จะเป๋นจื้อขึ้นสีขาว แล้วก็กำว่า ถวายเทียนพรรษาปี๋ 67 อีสานล้านนา อี้นะ เสื้อนี่จะเอาหื้อเฉพาะคนขับ ส่วนใผจะจอง ใผจะเอาเสื้อ ก็ไปรวบรวมมา กัณฑ์นี้เอากี่คน กัณฑ์นี้เอากี่คน บ่ใจ้ว่าแจ้งมากำคนสองคน มันปวดหัว สมัครเอา สมัครใจ๋เอา ตั๋วละ 199 นะ 199 ต้องหื้อฮู้ก่อนวันตี้ 23 นี้ กำมาอั้นแป๋งมานักก็เหลือเถาะเมาะ จะเอาไปหื้อใผ ฮะ ตุ๊เจ้าใส่ก็บ่ได้ เอาไปหื้อใผ เอาหื้อบ่ดายมันตึงบ่ปอ ปู๋จาเอานะเนาะ ศรัทธาญาติโยม เอาเป๋นตี้ระลึกครั้งนึ่งเนี่ย อันเนี้ยเฮาทำมาหลายๆ ปี๋ เอ้า เวลาหมดเหียแล้ว วันนี้อู้ได้ตึกเต๊อะเนาะ วันพูกวันฮือก้อยว่ากั๋นต่อไป เอ้า ลาไปก่อนเน่อ มีหยังสงสัยก็ก้อยโทรมา นะ วันนี้บ่ได้อู้ก้ารถเตื้อ อ่ะ เผื่อเหียน้อยก้ารถก็ อาตมาได้ปรึกษาคนขับแล้ว เจียงใหม่ละปูนนี่ ประมาณกัณฑ์ละ 15,000 คือรวมเถิงน้ำมันน้ำเมินเหมาไปนะ แต่ถ้าไปตกลงกับรถคนเดียว บ่เหมาหยัง อาตมาว่าก็ต๋ามใจ๋ ก็จ้างเขาวันละ 1,800 เติมน้ำมันหื้อเขา แต่ว่าเบ็ดเสร็จในหั้นก็ 15,000 ถ้าเวียงป่าเป้าก็ 16,000 10 คนก็เก็บคนละ 1,500 1,500 เวียงป่าเป้า 10 คนก็เก็บคนละ 1,600 1,600 อย่างเงี้ย แต่เมืองฝางเปิ้นก็ต้องแหมราคานึ่งก้า อันนี้คือราคาตี้อันเจียงใหม่ละปูนนี่ ถ้าไก๋ก็แล้วแต่จะบวกไป แล้วก็เพิ่มคนแถม 200 บาทนี่ คนละ 200 บาท 200 บาทนี่เอาไปใหญ่ๆ ก็อันนั้นเฮาจะต้องอาหารเมื่อเจ๊าเนาะ อาหารเมื่อเจ๊า ข้าวต้มกา แล้วก็เฮาจะต้องได้ตาน ได้บำรุงสถานตี้ มันมี เดี๋ยวรายละเอียดก้อยมาอู้เนาะ หมดเวลาเหียแล้ว อายุ วัณโณ สุขัง พลัง